9:30। না, মিতে উরুপেতেই কৃষ্ণ দর্শন আহান দিয়া, লেইকরে দিয়া, তারাং দাবি দিয়া। তা বাকি মানে পুরা কাবিলে। এটা মামাই মোরে হিন করে। না, না, নিয়ম নাই, না, তুই গাড়ি তুলে আনতে। চালা করো হে। 9:30, কিতা? এ বইয়া আর ভালো লাগছে না, আর। আমি তো বইয়া জানতে, আর লেডি নেই। আদে লেই চন্দন দিলাম, আই তো করিস নাকি? না, বা, কালকে পরে যাবো, কি আর? মালাক ডাল না। হাই। গিরিগিথানি, বরানির আগে এই মে কথা আহান মাতি। আমার বিলবাড়ি লেরিক এতা 10টাত কথা রাখি। কিয়া কা বুললে, আমার বিলবাড়ির মানু আছে 10টাত লম করি, আর বিলবাড়ি তাই 10টাত কথা রাখো। না, না গইয়া না, অনুপম তোমার কাদাত। অতএব, আমি তো বিভিন্ন জায়গার গাঙর মানু হারপেয়া না। আচ্ছা, না, হ্যাঁ? অখণ্ডমণ্ডলাকারং ব্যাপ্তং যেন চরাচরং তৎপদং দর্শিতং যেন তস্মৈ শ্রী গুরবে নমঃ। বাঞ্ছাকল্পতরুভ্যশ্চ কৃপাসিন্ধুভ্য এব চ পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমঃ। আজানুলম্বিতভুজৌ কনকাবদাতৌ সংকীর্তনৈকপিতরৌ কমলায়তাক্ষৌ বিশ্বম্ভরৌ দ্বিজবরৌ যুগধর্মপালৌ বন্দে জগৎপ্রিয়করৌ করুণাবতারৌ। নমস্ত্রিকালসত্তায় জগন্নাথসুতায় সবিদ্যায় সপুত্রায় সকলত্রায় তে নমঃ। অবতীর্ণৌ সকারুণ্যৌ পরিচ্ছিন্নৌ যদীশ্বরৌ শ্রীকৃষ্ণচৈতন্যনিত্যানন্দৌ দ্বৌ ভ্রাতরৌ ভজে। আমার ভক্তের পূজা মা হইতে বড়, সেই প্রভু বেদে ভাগবতে করিয়াছে দৃঢ়। জয় জয় শ্রীচৈতন্য জয় নিত্যানন্দ জয় অদ্বৈত চন্দ্র জয় গৌরভক্ত। নারায়ণং নমস্কৃত্য নরং চৈব নরোত্তমং দেবীং সরস্বতী ব্যাসং ততো জয়। আজিকার শ্রীবাস অঙ্গনে বৃন্দাবনে যাত্রা করেছে পরম বৈষ্ণব বৈরাংচাওবা সিংহ, আমার জেঠাবা অজা গিরক। তারে মরেছে বুলানিহান শাস্ত্রে অপরাধ হইত। গিরিগিথানি, খানি খুব করে হুনিক। মরেছে বুলতারাকতা, বারো বৃন্দাবনে যিতারা বুলতারাকতা। শাস্ত্রবিধান মতে মৈরাংচাবা জেঠাবা নাও মরেছে। মরেছে বুলানিহান কোনো শাস্ত্রে তার মৃত্যু আনলো আমি যদি ব্যাখ্যা করিয়ার, যে জিনিসহান আমি ব্যাখ্যা না করেছি, আমি ব্যাখ্যা করি। মৃত্যু ইতারা তারাং যমরাজারাং ইতারা, ঔতারে মৃত্যু বুলতারা। গিরিগিথানি, মৃত্যুর পরে জাগা দুহান। আহান যমরাজার ঘরে, খানি ক, আর এক আহান নিধুবনে। আমি যে করে মরাগো, মরাগো বুলিয়ার এহান ডাঙর অপরাধ আহান করিয়ার। এবং এসাদে বৈষ্ণবে তা শয্যা কাত করানি না লাগে। সমস্ত বিশ্বর মানুয়ে পণ্ডিতে হুনতারা। এহানতে ইমে আমার দোষী দাসী থাইতে পারে বুলিয়া করে দিয়া। পরম বৈষ্ণব তা শয্যা কাত করানি না লাগে। পিণ্ড দেনাও না লাগে। জ্ঞাতি খানাও না লাগে। মৈরাংচাওবা সিংহ আমার জেঠাবা এমন পরম বৈষ্ণবগ, মোর কথাহান যেতা যেতাই ঔ বৈষ্ণব তত্ত্ব হার না পাসিতাই, মোর কথাহান বুঝে না তাই। বৃন্দাবনের বৈষ্ণব আগ মরলে জ্ঞাতি নাহিতারা। জ্ঞাতি খানা গম নেই। এবং এমন বৈষ্ণব একটা আছি যে তারে জিদে নাও গম নেই। গোপাল দাস বৈরাগ্য ঠাকুর, আর আকৌ ডাঙর ডাঙর বৈষ্ণব যেতা আছি, আমার পূর্ববর্তী অজা মোর মৌ তাকে লেরিক দিল। এহান মি মাতুরি কথাহান, বৈষ্ণব সিদ্ধান্তর কথাহান। আমি আমার গাঙগরদে সমাজে আছে আর মানুগো মৌয়া নারী আর মরেসে মরেসে বুলিয়া গই গইয়া লাগে হিতা। মৈরাংসা বাজে খাওয়া না মরেসে। যদি তা মরিয়া থার, উতাইলে তার মৃত্যুহানে মরেসে শব্দ বল চুপ করু না দে। কিসাদে? যেতা বেহুশ অইয়া থাইয়া মরে নারিয়া থাইতারা উতা মরতারা। পণ্ডিত আগই, পণ্ডিত আগরাং সাধারণ মানু আংকরে ইলতা। গুন্ডামি করের, জুয়া খেলার, মদ পের ও মরের, কৃষ্ণ নাম কীর্তন করের ও মরের। আপ্পারে কৃষ্ণ নাম কীর্তন করিয়া লাভতে কিত্তা? এতে বহসিতা হে। নামসাপি দিয়া আমি একাদশী করিয়া নাম পয়সা আবার কীর্তন করিয়া বহসিতা হে। এতাও মরতা নাই। ওরে সড়কে বইয়া আড্ডা মারিয়া তাস খেলতারা ওতাও মরতা। এহাতে কৃষ্ণ কথা কতেও মরতারা, না কতেও মরতারা। তাহলে পথে ঘাটে মরের উগই, নাম দিয়া মরের উগই সমান থা। উহানলো সাধারণ উত্তরহান ইলতাই, যেগ প্রভুর নামালো থারুগ, মেকুরেগই যেবাকা ইঁদুরগ কামারিয়ান এরগাও পেই, ইঁদুরগর জ্বালাহান কিসাদে। কিন্তু মেকুরেগই যেবাকা শৌগ আংকরিয়ান এরগাও পেই, ও শৌগর আনন্দহান যদি বুঝে পারো, তে কৃষ্ণ ভক্ত এবং কৃষ্ণ অভক্তর অর্থহান বুঝে পারো। যদি কৃষ্ণ ভক্তগ অইয়া থার, উতাইলে মেকুরগই ইঁদুরগ কামারাসে উসাদে তোর জীবন জ্বালাহান ভুগতেইগা এবং মরানির পরে জাঠি লাঠির বাকুড়ি খেয়া সারখান নারখান। ইউয়ালো কৃষ্ণ নাম ল। ফটো দিতারা তারা গই পাহুরতারা তাহে। এ পাপ এহান করলে কোন জাঠিগ, কোন পাপহান করলে কোন জাঠিগ, তাহলে তে কৃষ্ণ ভক্তগ জাঠির বাকুড়ি খারগ নাহার, তাহলে ও তো কিসাদে মরেরতা? মরলে হে ও জাঠির বাকুড়ি খেতে নাই। গিরিগিথানি হান খানি খুব করে খেয়াল করবা। কৃষ্ণ ভক্ত না মরতারা। লেরিকে লেখানি। যে গিরক একাদশী করের, দ্বাদশ তিলক ধারণ করের, কৃষ্ণ নামহান সংকীর্তন করের, পারিয়া যদি সদাচারীগ অইয়া মালা জপ করে, উগরে সকনির অধিকার যমরাজারানি। তো পিতৃলোক, নৃলোক, পিতৃলোক, স্বর্গলোক, জনলোক, তপলোক, এতা অতিক্রম করতইতা যেগ সাধন ভজন না করে। পয়লাই পিতৃলোকর বাকরি আরম্ভ। উহালত সময় থাইতে নামর পথে আহ। 50 বছর, 60 বছর, 70 বছর, 80 বছর, তি নাম না হুনতেই 10টা বাজলেই ঘরে যিতেইগা। 12টা পেয়া না বইতেই, হায়, বাকরির কারে দিও। ব্রজগোপীয়ে 10টা 11টা না বাজে। গুরুগ না বাধ্য হত্যা। বিয়ান তো সব স্কুলে থিল করতো তা। ব্রজগোপীয়ে সৌগ, জিগ থদিয়া গেসেগা। জিয়েগই সৌগরে রাখতই বুলিয়া। মি যদি সব সময় মোর সাংসারিক জীবন এহানেই খালকরিয়া থাউরি, তাইলে ঈশ্বরর জগত উহানাত আপ্পানে নামসাপি দিয়া বৈষ্ণব বুলি আটিয়া লাভ নেই। ভুবনেশ্বর সাধু ঠাকুরে বেলা দিয়া গেসেগা, ভুবনেশ্বর সাধু ঠাকুর। গোপাল দাস বাবাজি বেলা দিয়া গেসেগা, গোপাল দাস বাবাজি। ব্রজগোপী বেলা দিয়া গেসিগা, ব্রজগোপী। আজিকার নাম এহানাত সুদামা বহেসেতা না, না বহেতা? আজিকার নাম এহানাত সুদামা আছে। সুদামার কীর্তনহান উইলমা হিতে, সুদামার কথা খানি টটরানি লাগতো। সুদামার অপরাধ আহান আছিল, উহান হারপাহিতা কোনো গই, কোনোদিন কৃষ্ণ অপরাধ করাই না করে। সুদামায় বিরাট ডাঙর অপরাধ আহান করেছিল দ্বাপর যুগ কৃষ্ণরা। উহানর ফল ভোগ করল, তা কর্মফল ভোগ করানি লাগতই। মহাকৃষ্ণর সঙ্গী অইয়াও থাক, অর্জুন অইয়াও থাক, সুদামা অইয়াও থাক, কর্মহান যদি এদিক সেদিক করো, কর্মফল ভোগ করানি লাগে। এবং সুদামারে ভাল্ল ভগবান শ্রীকৃষ্ণই দুঃখ দিল। যে মানুগই কৃষ্ণগ পাহুরের, কৃষ্ণ প্রসাদ ভক্ষণ না করের, উগো ভোগ করতে বাধ্য। ওয়ালো গীতাহানাত মাতেরতা, যৎকরোষি যদ্দদাসি যদশ্নাসি তৎকুরু মদর্পণম্। গীতাহানাত পরিষ্কার ভাষায় মাতেছে, যেহান করতেই, যেহান খেইতেই, হাব্বি কৃষ্ণরাং আত্মসমর্পণ করতেই। কিন্তু সুদামাই কৃষ্ণরাং আত্মসমর্পণ না করিয়া খাসিল আকদিন। গিরিগিথানি, ওয়াল্ল যে বাবুন যেতা আসি, আমার রবীন্দ্র আসি, বসি, সুদামা বাবুনগ, অনেক বাবুন আহিতা হে, বৈষ্ণবরে বিলানির আগে বরাবর দিতারা তাহে। খবরদার, সুদামাকে চিনতারাই। বৈষ্ণবে যদি ক্ষীর খানি পারা খেতারা, তুমিও খানি পারা খেতারাইতা। সুদামায় ও ভুলুয়ান করেছিলতা। গিরিগিথানি, সুদামা আপ্পানে ভুগেছে নাগই। আমিও আপ্পানে ভুগিয়ার তা নাগই। আমি লেইরাই এহানর কারণ আন পূর্ব যুগে আমি প্রভুরাং অপরাধ করেছি, বৈষ্ণব। মানু আগ আপ্পানে লেইরাই জরম নাইতারা। পূর্ব যুগে ধান না করের উগতে পর যুগতে কুরান্ত পিতিয়া। বারো যেতাই পিতৃলোকর তর্পণ না তারা মুঙ্গানা দে পিতৃলোকহান আহেরগ। গিরিগিথানি হুঁশিয়ার। দলান অট্টালিকা হাবিতা হংকরসত, লোকেই খেয়াল না করর, বংশ খেয়াল না করর, পিতৃলোক খেয়াল না করর। যে লোকেই ওই জ্ঞাতি খেয়া তোরে উদ্ধার করতই, ওই লেইরাসে ওরে 2 টাকা না ধর। পিতৃলোকর বাকুড়ি রেডি। মরানির পরে রেডি থাক। অবা, গাঙর মানু ওই তর্পণ দে না। তি বারো টাউনে থাইয়া পয়সা 2 টাকা আনো না দানি। বারো তর্পণ দিয়া হদিয়া বৈষ্ণব সেবা আনো না করানি। তোর বাবা পাই তোরে এনআরসি দেসি, ভিটা দেসি, খৌয়া থহি তাতে মরানির পরে পাহুরানি কা? বাবা কি মরে, মা কি মরে? পৃথিবীর কোন লেরিকহানাত লেখা আছে বাপক মরেসে, মালক মরেসে বুলিয়া? পিতাহমস্য জগতো মাতা ধাতা। ভগবান শ্রীকৃষ্ণই মাতেরতা তোর মালক উগো মি, তোর বাপক উগো মি। মালক গইয়া তোরে 10 মাস 10 দিন থসিলুতা মি ভগবান শ্রীকৃষ্ণ। এবং 10 মাস 10 দিন তোর ইমার গর্ভে তোর মোর দেহ আছিল। দেহ আছিল দিনুয়ান তোরাং মি মাতেহিলুতা। ইহকালে গুরু, পরকালে গুরু। পরকালেও গুরুরে নিংসিং অইস, ইহকালেও গুরুরে নিংসিং অইস। এ দুহান বাক্যলো তোরে পৃথিবীত দিয়া পেঠানিছিল। পৃথিবীত আয়া এদে মায়ার সংসারে বরিয়া গুরু পাহুরলে। তাইলে গুরু পাহুরলে হানতে পরকালে গুরু না পেইলে হানতে টিকেট নেইয়া গাড়ি কেলে টিটি না বাড়িতাই। টিটিতা যমরাজা। যেসাদে মানু আগো গুয়াহাটি যিতেগা টিটিগরাং লাইসেন্স আন সার্টিফিকেট দেনা লাগের উসাদে। জিংতা অয়া থাইতে এনআরসি ডাটাগো ঠিক করো। ID card, PAN card, voter ID হাব্বি রেডি করিয়া টেনেনাত কাইতেইতা। উতার মাঝে হবা কর্ম করলে এসিত যিতেইগা, খানি হবাস নেইতা করলে স্লিপারে যিতেইগা। একেবারে অনাচার করলে ওয়েটিং লিস্টে যিতেইগা। টিটিগো আয়া আংকরতইগা, তুমি কোথায় যাইবে? জিংতা অয়া থাইতে গুরু না নিংকরলে, গুরু দীক্ষা না করলে, না মানু না হুলান্তে। আমি জানি না, এমনে উঠছি, পাগল ছাগল উঠে কুরাকে ট্রেনে নেই থাক। স্টেশনে বইয়া আবিজাবি খেইতারাতা। নাম না হুনতারা উতা, পথ না চিনিয়া উতা, আবিজাবি ট্রেনে পড়তারা উতা। আপ্পানে নাগই কর্মফলে, জিংতা অয়া থাইতে গুরু নির্ণয় কর, জিংতা অয়া থাইতে শাস্ত্র নির্ণয় কর, জিংতা অয়া থাইতে একাদশী কর, জিংতা অয়া থাইতে দ্বাদশ তিলক ধারণ কর, জিংতা অয়া থাইতে তর্পণ দে, জিংতা অয়া থাইতে নিশি পালন কর, জিংতা অয়া থাইতে রাস সাঞ্চা। ব্রজগোপী মাততারাহান পাপ গৃহে যাব না, তি বারো পাপ গৃহে গুঞ্জিয়া থাক। ব্রজগোপী রাস সানলো ময়া কিতা বুলতারাতা, যাব না, যাব না পাপ গৃহে। তাইলে তুমি কেন পাপ গৃহে ঘুমাইয়া থাকো? অনাদির আদি গোবিন্দ শ্রীকৃষ্ণই 10টাই বংশীধ্বনি করেছে। বংশীধ্বনি ওহান হুনলাতা কয় প্রকার গোপীয়ে? কোনো কোনো গোপী হুনিয়া আধা কাঁচা হাব্বি নিধুবনে নৌফৌসি। খানি মানি লেরিক হুনতারা উতা আরাঙ্গলা লইয়া পড়েছি। লেরিকহানাত আয়া যেতা আধা কাঁচা য়ারি দিয়া হুনতারা আকতা আসি নাই। উতা গোপী জাত আহান। উতা আধা কাঁচা মানে হুনিয়া হুনিয়া কত গাছি, কতগো তিনা খালপেয়া ফৌয়া আটকেসি গোপীহান মাই আসি, হুদ্দা আটগো গোপী ফৌইলাগা তা রাধার লগে। গিরিগিথানি, অষ্টসখী ছাড়া কি নিকুঞ্জ বনে রাস নাচেইতা? হাজার হাজার কোটি কোটি গোপীর মধ্যে একমাত্র অষ্টসখী কুমার। আমার মৌয়াই যেহান মাতল, 16,108গো গোপী বিয়া করেছে কৃষ্ণ। উতাতে কুনতা? উতা নিঙল বুলিয়া ব্যাখ্যা করতারা না। কুমাই মালো। 16,100 কৃষ্ণই বিয়া করেছে, উতা তোর দেহগর ভিতরে আহে। এতা তি কৃষ্ণই তোরে লুহং করিয়া থ। গিরিগিথানি, 16,100 কৃষ্ণই বিয়া করেছে হানতে, আমি তো কে চারিগো পাঁচগো বিয়া না করতাঙাইতা বুলিয়া যদি আগজ কান্তি সইয়া পরে। ডক্টর মহানামব্রত ব্রহ্মচারী, হিন্দু ধর্ম এহানতে বুঝতে গেলেগা, অন্য ধর্ম বুঝতে কিত্তাও নেই, উতা কচুর গাছ। কচুর গাছ যারে, গুয়ার গাছ যারে বুঝতে সময় লাগেরগো। কিন্তু আজি পেয়া পৃথিবীর কুনোগই খৈনাং যার মোয়া নারেসি, খৈনাং যার গুড়িও কুপিত করে সেবা ওই আহ দিলে হানো। কোথায় পাতা, কোথায় গুড়ি? তাই হিন্দু ধর্ম বুঝানি ফাগিহা। কুনো যদি লেরিকুলা আগই মাতেদের 16,108গো বিয়া করেছে, দে। আগই বুঝিয়া বহিল, কৃষ্ণগো তিমে বিয়া করেছে। 16,108গো মানে তোর দেহগর নাড়ী ইঙ্গলা পিঙ্গলা যেতা আছে, এতা 16,108গো। উতার মাঝে আটগো যেগো আছে, উগলো তি কৃষ্ণ সেবা জিতুয়াও। 16,100, 16,000 উতা মাইনাস। উতা অটোমেটিক ঠিক করতা। আজি বি আঙুলিও ঠিক করানি নাও লাগের। আমার অঙ্গ আকতাও ঠিক করানি না লাগের, একমাত্র লাগেরতা শ্রীমুখহান। তাহলে 108গো গোপী কুরাং আহিতা, তোরাং আহিতা। কুনতা? পঞ্চভূত। ক্ষিতি অপ তেজ মরুদ্গণ। গিরিগিথানি। আরাক তিনগো, পাঁচ আর তিন আট, মন বুদ্ধি অহংকার। কই গইলতা? পঞ্চভূতে তিনহানে যোগ দিলে পাঁচ আর তিন আট। এগি কৃষ্ণরাং সমালা দিলে রাস্তানা ধমিতিতা। তোরাং যদি দেহ বুদ্ধি থার, দেহ বুদ্ধি থানা মানে পঞ্চভৌতিক বুদ্ধি যদি তোরাং থার, তুমি রাসলীলার অধিকারী নয়। পঞ্চভূতের দ্বারা রাসলীলা হয় না, মনের দ্বারা রাসলীলা, বুদ্ধির দ্বারা রাসলীলা, অহংকারের দ্বারা রাসলীলা হয় না। পঞ্চভূত এগই বুদ্ধিহানে, মনহানে, অহংকারহানে তোরে এমনভাবে রাসলীলাত বরানি না দের। তাইলে তাদেরকে তুমি গোপীভাবে সাজাইতে হবে। হে পঞ্চভূত, তি কিয়া মোরে অত্যাচার করর? তি কিয়া গোবিন্দের চরণে গোপী অইয়া নাচে না? চন্দ্রবিদ্যা, ইন্দুরেখা, রঙ্গদেবী, সুদেবিকা, ললিতা, বিশাখা, এতা ইলতাই আমার দেহগর ভিতরে পঞ্চভূতে তারে আমি যেবাকা ললিতা হংকরে পারতাঙাই, বিশাখা হংকরে পারতাঙাই, রঙ্গদেবী হংকরে পারতাঙাই, সুদিকা হংকরে পারতাঙাই, দিনুহান অনাদির আদি গোবিন্দই বংশীর ধ্বনি করলে আমি হুনে পারতাঙাই। এতাই বেরিয়া থইয়া আমার দেহগরে রাসস্থলীতে বরানি না দের। আস্তা প্রতাপগড়ে 96 বয়সে সশরীরে রাসলীলাত হমাসে ও মৈরাং চাওবা পণ্ডিত গিরক। মি আপ্পানে না মাতেসু, পইলাকার কথা অয়া। আউরিয়া রাখো য়ারিহানা। মৈরাং চাওবারে বুঝতে গেলে তার পঞ্চভূতকে বুঝতে হবে। এত সুজা কথা না। এগো পৃথিবী বিখ্যাত পণ্ডিত আগো বুরুঙ্গা গাঙে জরম সারা হান্না পাহতা। কালিকার যেহান ধর্মসভাহান অইতই একটাই, সমস্ত পৃথিবীর মানু উপস্থিত অনাকা গাড়ি রিজার্ভ করেছিতা। মনীন্দ্র এই হাবিগরে বাগ আছে না না বাগ আছে মাতে না তো। এগো সাধারণ মানু আগো, মিনিস্টার আগো, এমএলএ আগো, রাষ্ট্রপতি আগর শতগুণে গজরগো। কৃষ্ণ ভক্ত আগরে ভগবান শ্রীকৃষ্ণের শ্রীমদ্ভাগবত গ্রন্থে কিতা বুলেরতা? এবাকা মহাই আমার সুদামার চরণহান কৃষ্ণই সেবা করেছে বুললো না গই। তাহলে ভক্ত মৌয়ানি ফাগিহা। আমার ভক্তের পূজা আমা হইতে বড়, সেই প্রভু ভেদে ভাগবতে করিয়াছে দৃঢ়। শ্রী শ্রী চৈতন্য ভাগবতের মঙ্গলাচরণে বৃন্দাবন দাসে মাতেরহান, আমার ভক্তের পূজা মা হইতে বড়, সেই প্রভু বেদে ভাগবতে করিয়াছে দৃঢ়। বেদহানে মাতেরতা আমি ভক্তকে পূজা করি, ভাগবতহানে মাতেরতা আমি ভক্তকে পূজা করি, গীতাহানে মাতেরতা আমি ভক্তকে পূজা করি। কিসাদে ভক্তগ? কিসাদে ভক্তগ? মরানির 5 দিন আগে রাধারানীর তত্ত্বহান মি ব্যাখ্যা করতে মোরে প্রেম করানিকা তুলিয়া আনিয়া বরে যাব। কয়দিন আগে? পুতুল বিনি সাক্ষীগ, বয়সী মানু তা হাব্বি সাক্ষী, আস্তা পৃথিবীর মানু গুঞ্জাসি। কিন্তু মৈরাং চাবা না গুঞ্জাসি। তাইলে তার ইন্দ্রিয় ও গুঞ্জাসি ইন্দ্রিয় তার লগে সমান বুলতে ইতা। সম্পূর্ণ পাগাল আগই, সম্পূর্ণ বৈষ্ণব আগই, চামড়া আনাত কোনো পার্থক্য নেই, অন্তরল তার বিচার করতে ইতা। তাই বুলিয়া মৈরাং চাবার চামড়া ওহান আমার ডেকি মিলিল বুলিয়া কি তা আমার ডেকিগ? 95 বয়সের আসস্থলিহান হুন্ত বুলিয়া উপি বইয়া প্রেম করের উগো, উগো মরেরগ। প্রভু মাটি নিষ্ঠুর হইল যাও তারে 14 শাস্ত্র, 18 পুরাণ, বেদ বেদান্ত তুলিয়া সরান বেলা দিগা। 96 বছর বয়সে যেগই জাগরণ করিয়া রাসলীলা হুনের উগো, উগো যদি মরেসে বুলতে শাস্ত্র হাবি আমি তুলিয়া বেলাইতাঙাই, জি লাগাইতাঙাই আর শাস্ত্র না পাকরতাঙাই। ভক্ত কখনো মরে না, ভগবান শ্রীকৃষ্ণই খকরিয়া নেসেগা। মরানির 10 মিনিট আগে, মরানির 10 মিনিট আগে পেয়া কৃষ্ণ কথা টটরাসে। হানিক হারপেই গিরি থানি। মোর কথা হানে তে কৃষ্ণলীলা জনমে আন গেইলাং। আমার লীলাও খানি গেই। আজিকাল মিতাগ কুঙ্গ চিনি কাক্ষরুম হাবিয়ান। 10 মিনিট আগে গাঙর মানু ডাহিয়া কৃষ্ণ কথা টটরা। মানসরে খানি ডাহে দেই, পুতুলরে খানি ডাহে দেই বুলেসে। তার মানে পুতুলে ইশাল পালা দের হানতে তারে দর্শন করি, মানসে লেরিক দের হানতে তারে দর্শন করি। গিরিগিথানি, মনীন্দ্র যেবাকা মোরে ফোন করলো, মি মনে আন আটকা আটকা লেরিক দেও। মি যদি জেঠাবারে নিংসিঙুরি মি লেরিক দেনা তো। বাকা তো মি চেষ্টা করুরি। মি লেরিকে আঁকি সাহায্য দেব। গিরিগিথানি, কৃষ্ণ জন্ম হারল মই। রাতিয়া না গুঞ্জাসে। তার অঙ্গ তো এত শক্তিশালী। কৃষ্ণ নামে তো তা শক্তি পাসে। আয়ুহানি ওনাতে পঞ্চভৌতিক দেহাও হয়র, কিন্তু কৃষ্ণ নামর দেহাও এত শক্ত আছে। মিছা হার পাউরি না, আমি লেরিক দের মানু হার না পিয়া, শাস্ত্র পাকরিয়ার মানু হার না পিয়া। মানুষের দেহের মধ্যে পঞ্চভৌতিক ইন্দ্রিয় যেগো আছে, পঞ্চতন্মাত্রা, একাদশ ইন্দ্রিয়, মন, বুদ্ধি, অহংকার, এই শরীর পঞ্চভূত দিয়ে গঠিত। শাস্ত্র না পাকরের ওই হার পারগো। মৈরাং চাবার দেহ ও পঞ্চভৌতিক দেহ ও নেইল, কৃষ্ণ নামর দেহ ও নামর আছে। বারে বারে মনীন্দ্র আহিরে মাতুরি না বা। জেঠাবার দেহ ও শক্তই আছে। গিরিগিথানি, নামর কথা তা খানি কিসাদে অর্থ লেরিকর বোধে জিতা হাই আনা। পুতুল বিনির ঘরে, পুতুল বিনির ঘরে উৎসব আহান করে হরিত্থান। আজি তার গুণ খানি গেইত নেই। আর একদিন গোয়া পারে, আস্তা বিশ্বর মানু। এবাকা বৈষ্ণব গিরিগিথানি বাংলাদেশর মানু লালনিকা প্রস্তুত আছে। অসুবিধার কারণে নাইতারাতা। মৈরাং চাবা কিসাদে গোহান। বাংলাদেশর মানু আহিয়া সম্বর্ধনা দিয়া গেলাগা। কিন্তু গাঙর মানু, দেশর মানু হার না পিতারা। বাতির নিচ অন্ধকার। মি জনমে আন গীতা পাঠ করুরি। মি এরে নামে আনাত বইয়া ওদিন আচানক মারিয়া বহেসুহান জেঠাবা। মিতে ভক্তের গুণ গেইলে কিন্তু ভগবান হারৌ অরগ। তার গুণ গেইতাঙাই মাহিতা প্রভুর পথে জিতইয়া। আমি তার গুণ গানা কাবই। আজি ধন্য বুরুঙ্গাং গাঙ এহান, আজি প্রতাপগড় গাঙ এহান ধন্য। মণিপুরী সমাজহান ধন্য, আজি মৈরাং চাবার সাদানে পণ্ডিত আগ জরম অসে। মি সংস্কৃতর এমএ পাসগো, ডক্টরেট ডিগ্রি। পুতুল বিনির ঘরে লাইভ ভিডিও নাতলাং আরো নাই। গীতার মঙ্গলাচরণ এহান এত সুন্দরভাবে পাঠ করিয়া গিয়া দিয়া মঙ্গলাচরণহান ব্যাখ্যা করল পেই। 90 বছর বয়সে গীতার ওং পার্থায় প্রতিবোধিতাং ভগবতা নারায়ণেন বুলিয়া যে শ্লোকহান অকরিয়ার উহা, নাই নাই বুললেও 20 থেকে 25হান শ্লোক না। এতা আমি 20হান 25হান শ্লোক বাহুরা লেরিক হুনের অইতে বুঝে নারতই না, আমি তো লেরিক জান মানু না। 90 বছরকার মানু আগই 20-25হান শ্লোক সু ভুল না করিয়া মাতেইল। কিন্তু হার নাপেইতারা উতাইতে চেইতে আসি, মিতে জুম মারলু। সাধারণ মেট্রিকও পাস করেছে নি, তৃতীয় মানও পাস করেছে, ওর অন্তরে গোবিন্দ বাস করেছে তা না, না করে তা? গিরিগিথানি, মৈরাং চাওবাই যেতা লেরিক দেন উতা তাদের তা নাগই, স্বয়ং ভগবান হৃদিগর মধ্যে বহয়া আছে কীর্তন করে হেতা, নাইলে ঔ শ্লোক উতা তা মাতানির কনারে 90 বছর বয়সে। কুঙগই মাতলতা মৈরাং চাওবাই লেরিক দেসে বুলিয়া? ভয়ে প্রভু তার অন্তরে বাস করেসেগো। পুতুল বিনির ঘরে আমি সাক্ষী আস্তা ভুরুঙ্গার মানু কুঙগই খেয়াল করেসে না করেসে না, না। এগো কিসাদে গিরকগ আর আক্রম হারপেয়া, ওং পার্থায় প্রতিবোধিতাং ভগবতা নারায়ণেন স্বয়ং ব্যাসেন কথিতাং। অবস্থায়া। অতএব, গিরিগিথানি, যেবাকা গীতার মঙ্গলাচরণ এহান 90 বছরকার বুড়াগই অনর্গল গেয়া এহানাত এমনভাবে তা ব্যাখ্যা করল গিরিগিথানি। ঔদিন মি শ্রোতাগ অয়া আহেসু, ও জেঠাবাই লেরিক দের বুলিয়া। মি লেরিকউলাগ অয়া না আহেসু। বহু মানে মাতলা, টটরা নারে, নারগো হুকাঙ সাথে। মানসর উবালা দিলেতে হবা আছিল নাই বুলতারা। হ্যাঁ? কিন্তু ঔদিন যেভাবে গীতার মঙ্গলাচরণহান ব্যাখ্যা করল বৈষ্ণব গিরিগিথানি, পৃথিবীর ইতিহাসে মণিপুরী সমাজে ঔসাদে আরাক আগো জরম নাইতাই। আজিকার নামে আনাত আমি উদ্ধার মাতুরিহান সমস্ত পৃথিবীর মাঝে। তার যেহান পাণ্ডিত্যহান, আমি মনীন্দ্রর ঘরে আমি পরিবারর এনে চলে হিতা। গিরিগিথানি। তার চরণধূলির মহিমা ঔহান ব্যাখ্যা করে অলঙ্করে না। বৈষ্ণব গিরিগিথানি। গতিকে শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থে আমার পিয়াই মাতল, বচাংসি জীর্ণানি যথা বিহায় নবানি গৃহ্ণানি নরোঽপরাণি তথা সর্বাণি ভূতানি মৎস্থানি উপধারয়ে। এরে চামড়াহান আছেহান, এরে ফুতিহান বেল্লাং করি নুয়া ফুতিহান পিদিয়ার। কিন্তু ভগবান শ্রীগোবিন্দর অন্তরর দেহগ জীবনেও না মরে। এহান মোর কথাহান নাগই, গীতার কথাহান ভাল্লো। মৈরাং চাওবা বুড়াবা মরে, জেঠাবা মরেসে বুলি শব্দ এগো কোনোদিন উচ্চারণ না করবা। তারে শয্যা না কাত করলেও তা গিয়াও হত আছে। গিরিগিথানি, আমি পণ্ডিত সমাজ বহেছি, তার মৃত্যুর দণ্ডগুলো খানি বিচার করি। তার দণ্ড সময় তালো। আজি অনিল রাজকুমার বাংলাদেশেত্ত নাম এহান চাল রাধে রাধে বুলে। বারোপার ব্রজকান্ত সিংহ, নাম এহান হুনের বারোপারত্ত সাধু বাবার বংশগ। তপন শর্মা, বিজয়লক্ষ্মীদি, আয়া ফৌসেগা দর্শন করিঙ্গা বুলে। গিরিগিথানি, ত্রিপুরাত্ত আয়া মাগরা আছে বা। এ গিরক এগর দর্শন তে করানির মতো। গিরিগিথানি, এরে বয়সে এনা যেবাকা শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থর অনলাইনে ফেসবুকে যেবাকা অক্ষর অক্ষর করে পুতুল বিন্যাসী আসিলা আমি হংকরিয়া আমি আজি তার গুণ গেইতৌ। সেই কুঙ উঠিয়া যারে গিয়া। এখন চানা মনাও। মনীন্দ্রই মাতল কথা না কই হ্যাঁ না গো। এসাদে বৈষ্ণব আগো মাটি সাধারণ মানু না। যেবাকা ফেসবুকে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ইউটিউবগত মি অমর করিয়া থদেসু জেঠাবা না মরেসে। যে কোনো সময় চা পারতারাই। 90 বছরকার বুড়াগই সংস্কৃত শ্লোক এতা মারিয়া যেবাকা ব্যাখ্যা করল, বাংলাদেশ পৃথিবীর মানুয়ে হাব্বি দেহিয়া মাত্তারাহান, হো বাবা, এসাদেও পণ্ডিত আহিতা। জয়দেব ফান যেবাকা আস্তাহান দিল, তা বিমিত দেশ গিরিগিথানি। চানা মনিলে চেইতাঙাই আত্মীয় স্বজন যে আজি নাতি নাতন। অমর করিয়া মি থদেসু হাব্বি। জেঠাবার কাজে হানি করানি লাগে রে বা। যেবাকাই আমি দেহাইলু জেঠাবাই টটরা হারে দতর নীলাহান হুন বুলো পি, রৌ মিলে কাদানি। এরে যতরে সাহতি গীতাহান কিসাদে পাঠ করো। মিতে হারিয়া আউরিগো নাই। আস্তা জয়দেব ফান 90 বছরকার মানুগই। পুরা জয়দেবহান গেয়া গেলগা। পুরা গীতাহান গেয়া গেলগা। মরানির আগে পর্যন্ত তিনহান সংসারর য়ারি না দেসে। আয়া থাইলে জানা না দের, হুদ্দা কৃষ্ণ কথা টটরে, পুতুলরে ডাক দেই, এতা বুলে। গ্রুপহানে আমি সে নানা সে কিতাসি বইয়ারতা। আইতে আমার গার্জিয়ান নেই নাই। গিরিগিথানি, আজি পুতুল বিনি পিস কতি আনি পেইতে, আমি কতি আনি পেয়ারো। মানু আগতে গাছা যা লাগে নাই এ, নোয়াও লাগে নাই, আমার তাতে নেই লাগে। আমার তা নেই এবার। মোর জীবনে মোর বাবা মরতে যতহান দুঃখ করেছু, কালীপ্রসাদ দা মরিল উপে, কালীপ্রসাদ দা মরিল উপে মোর দুঃখ কমই দে। অজাই মে মোরে বেলিয়া গেলেগা হানতে, মিতে কার সেয়া থাইতুতা? গিরিগিথানি, আমি সেয়া বিসারি আটিয়ারতা নাই। রাধারমন বানার্জি সেনা খইয়া গেলগা। প্রতাপগড়গ কতিহান অন্ধকার আছে, আরাক রাধারমন বামুন আগ আইতইতা? না আমার গাঙর রাধামোহন আগ জরম অইতইতা? আমি আহিল না দেখলো আমার অনুপমর বুড়া বাবু, আমার বাবা, সে কিতা য়ারি দিলা। বিখ্যাত পণ্ডিত। না দে শুনি। বাসুকৃষ্ণ অজা মোর অজা। অজাই লেরিক নাতো, অজা পরম জ্ঞানী, অজার ঘরে পাকলু। সৎসঙ্গত আমি বহি। আমার পিয়ারি কিতা, আমার বাসিদার বুড়া বাবু, হবা পণ্ডিত, তাই হুল্লাংতা নাই। আরাক থিপাগ পেইতাইতা মাইনো জেঠাবার ডেকি, না আরাক থিপাগ পেইতাইতা হরিদাস জেঠাবার ডেকি। তানু জামিরালার। নেই নাই এবাকাতে, একাদশী করিয়া ডাহিক বুলে আগু না পিয়ার, কৃষ্ণ জন্ম তো না পিয়ার, কিত্তা তো না। উহালো উদ্ধবরে কৃষ্ণই মাতেছিলতা, হে উদ্ধব, দেনে মি ভারতবর্ষ কারাং দিয়া দিতে পারে। বলে শান্ত বৈষ্ণব গিরি। প্রভু যেবাকা 125 বছরে বেলিয়া যারগা উপেই মাতেরতা, এ ভারতবর্ষ ভূমি এহান। মোরে ইমা যশোদাই উদুকলে বাদেসে দেশহান। যেবাকা মহানামব্রত ব্রহ্মচারী, যেবাকা সমস্ত পৃথিবীর ধর্ম প্রচারে নুকুলিল উবাকা গিয়া মাতেরগাতা, মোর ভারতবর্ষর ভগবান উগো, মালকে বাদিরিগো। ভারতবর্ষর বাহিরা দেশর উতাই মালক বাপকরে বৃদ্ধাশ্রমে থইতারাগো, মোর ভারতবর্ষে বৃদ্ধাশ্রমে না থইতারা। আমি দৌ হমাদিক না হমাদিক যেগই। ইমা যশোদাই যেবাকা মানু এতাই গালিলা উপে, বাবা কানাই নীলমণি, তোরে থেত করে থেত করে মি কই জনম থাইতৌতা, আমি মরতৌ দিন বারো তোরে মানে পর থেইতাই হানতে মি জারে নারুরি হানতে। কানাই নীলমণি, মি তোর মালকগো অয়া তোরাং থাইলু হানতে, তিও শিক্ষাহান পা, নিজর জাঙহানাত উবা, নিজর চরণহানাত উবা বুলিয়া যেবাকা কানাই নীলমণিরে উদুকলে বাদিরিগা পাই, মা যশোদারে খুব করেছি, মাতের হান কুমার সত্য যুগে সাথে দড়ি নেই অসিল, ত্রেতা যুগে সাথে দড়ি নেই অসিল, ইমাতি দড়ি গাছতে কুরাং পেইলেগা হারে হার মায়ার দড়ি গাছ, এ গাছ তি মোরে বাদে নারতে। সত্য ত্রেতা দ্বাপর যুগে মায়ার দড়ি আহিলতা। ইমা যশোদাই যেবাকা দড়ি গাছলো বাদাত আইলি পে কানাই নীলমণি ডাইহা মাতের হান, ইমা, তিতে না চিনলে নাই এ, মাটি খেইলু পে। ইয়া মাটি খারতা বুলিয়া মোরে গালিলু পে। শ্রীমুখহান যেবাকা নিকাললু পে তোরে মি খানিক হারপা বুলিয়া মি তোরে বিশ্ব ব্রহ্মাণ্ডগো বিশ্বরূপহান দেহুইতে মাতের হান। মোর সঙ্গে কি জানোয়ার আহানে লাগাল পাহেতা। হে গর্গমুনি, হে বৃন্দাবনর মেইপা যেতা শীতলাঙ্গিয়া মাতিরিগা, আমার সৌগরে সিগদাহান দেউই তোমারে, আমার সৌগরে খানিক মেইপাও লাগা দেই। কানাই নীলমণি। ভারতবর্ষ বুলতারা দেশ এহান। এ ভারতবর্ষ বুলতারা দেশ এহান আর অনাদিরাদি গোবিন্দ শ্রীকৃষ্ণ জগতর প্রভুগো অয়াও বলরামরে বালটিগো তুললে পারতই বুলিয়া কৃষ্ণরে নন্দরাজাই বালটিগো তুলাই না। কতিহান বানা পেইলে পরে হুদালা বালটিগো তুলতই বা গ্লাসাগো তুলানি পেয়া না যে ডাঙর করেসিগো। প্রভু গিয়া মাতেরগা হান, বাবা, দাদাইতে লেইসি করানি, মিতে না করানি, মোরও লেইসি আহান দেবে না হুনাতে। নন্দরাজাই মাতের হান, বাবা, ফুলেগো যেবাকা সাতর উবাকা ভ্রমরাগো পরের উপে ফুলগর মালিক ওই কতিহান দুঃখ পার। হরি বল, হরি বল, হরি বল। বউ এহানরে নিন্দা জানারতা। হে বৌহান, তি কিয়া বৌ বরণহান ইয়া হতা? মোর কানাই নীলমণি ডাঙর দাসে পেয়া তি বৌ বরণহান নাইস। রইতেহান যেবাকা টিকটিকি রইথানা হেরূপে নন্দরাজাই মাতেরতা হে টিকটিকি রইথান। কানাই নীলমণি গুরুরাজ যারগা উপে, তি বানা না পারতা মোর শৌগর সানাত মাটি চুটহান দিয়া পররগাতা। ও কানাই নীলমণি লেইসি করিং বুলার উপে নন্দরাজাই মাতেরতা, না, না, তি লেইসি না কর। বাবা, লেরিকে পাহুতা ইমা বাবার সেবা করানি লাগে। মিতে বাবা বুলিয়া তোরে ডাহেসু হানতে, তোরও সেবাহান না করলেতে মোর পুতকর জনম এহানতে বৃথাই গেলগা, ঔপেই নন্দরাজাই মাতেরতা করানি মনারতা বাবা। হায়। প্রভুয়ে যেনা পানা মনার জিনিস উহান নন্দরাজার ভাবে উদয় অইলতা। নন্দরাজার ভাবে উদয় অইলতা, সততং কীর্তয়ন্ত যততং মাং ধীরব্রতা নমস্যন্ত মাং নিত্যযুক্তা উপাসতে। তেষাং সততযুক্তানাং ভজতাং প্রীতিপূর্বকং দদামি বুদ্ধিযোগং তং যেন মাং উপযান্তি। গিরিগিথানি গীতার বাক্য। তেষাং সতত, নাম বাতি করতাং না গীতা। তেষাং সততযুক্তানাং ভজতাং প্রীতিপূর্বকং দদামি বুদ্ধিযোগং তং যেন মাং উপযান্তি তে। কৃষ্ণই গীতার মাঝে অর্জুনরে মাতেরতা হরিনাম এহান কীর্তন করতে থাক, হরিনাম সল করতে থাক। তোর মুরগর এহানাত মোরে কিসাদে পানার পথ উগ মি ঠিক করেইতু। তে নন্দরাজার অন্তরর ভিতরে আয়া হমিলগা হান কুংহান? ও, তি মোর লেইসি আহান করানি মনারগ, হায়, কুংহান? ঔরে মোর খরমহান আছে ঔহান তুলিয়া নিয়া ঘরে থদেগা। ঔদিন ঔহান নন্দরাজাই খরমহান কৃষ্ণরে তুল বুলানিয়া ভগবান শ্রীকৃষ্ণ এপে আহিলতা, আমার কৃষ্ণ জনম সার্থক। মি ভগবান অয়া সার্থক নাসু। মুনি ঋষি যোগী ঋষি মোরে তপস্যা করিয়া সার্থক নাসু। মি সার্থক অউতা একমাত্র মোর বাবার খরমহান মি মুরগত তুলে পারলু। নন্দরাজারে মাতেরতা, দাদা, সেলকম তুলতে তুলতে হিমপেইলে নাই হায়। সেলকম তুললে, সেলকম পিলে, কিন্তু দাদা, বাবাই মোরে কতি বানা বাসে ঔহান হারপেইলেতা। বাবাই মোরে খরমহান তুলগো বুল্ল পে, বাবার খরম উহান মি যেবাকা গোবর্ধন পাহাড়গ তুলুরি বাকা, বাঙ্গুড়ি বারার কেঙাউলিগুলো তুলে পারুরি হে জগৎবাসী। গোবর্ধন পাহাড়গত্ত শতগুণে বড়িয়া হেতা মোর বাবার খরম এহান। বাবার খরম এহানর বড়িহান ঔদিন পৃথিবীর মানুরে কৃষ্ণই শিক্ষা দেরতা। জগতের হাব্বিত্ত বড়ি ফামহান অইলতাই বাবা বুলতারা ফাম এহান। হে ভারতবর্ষর মানু, আমেরিকা, রাশিয়া, চাইনার মতো দেশে বাপকগরে বুড়াইলে না পালতারা। কিন্তু ভগবান শ্রীকৃষ্ণই পিতৃবাক্যে 14 বছর বনবাসে গেছিলগা, ঔহানাত্ত ডাঙর লীলাহান ভারতবাসীর মানুরে উপহার দিলহান কুংহান, বাপকগর খরমহান আতহানিল তুলের উপে তুলে নারেরহান দেহের। আতুয়ানিল তুলিয়া, আতহানিল তে নিয়া পারারগাগ নাই। নেমপালাল তে নিয়া পারারগাগ নাই। মুরগর মাঝে তুলিয়া মাতেরহান, মোর বাবার খরম এহান মুরগর মাঝে তুললু হানতে, বাবার চরণ ধূলি এতা মোর দেহগ হাবিগ সেং করে দিল। অতএব বাবার চরণ ধূলি মুরগত সেং করে দিল হানতে। এ বাবার চরণ ধূলি সেং করেসে মুরেগত, কংসর মতো পাঙ্কালে মোরে মারে নারতই। জরাসন্ধর মতো পাঙ্কালে মরে নারতই, কুরুক্ষেত্র যুদ্ধে কুনোগই পারে নারতই। অনাদিরাদি গোবিন্দ শ্রীকৃষ্ণ পৃথিবীর মাঝে শক্তিশালী অইলতা বাপকর চরণ ধূলিল। অতএব বাপকর চরণ ধূলির মহিমাহান কৃষ্ণই হারপাসিল বুলিয়া নৈমিষারণ্যে সিদ্ধান্ত দিলতা ঈশ্বর পরম কৃষ্ণ সচ্চিদানন্দ বিগ্রহ অনাদির আদি গোবিন্দ সর্বকারণ কারণম। কারণ ভগবান শ্রীকৃষ্ণর দেহগ চরণ ধূলিল হঙসেগ। বয়সান্ত বৈষ্ণব গিরিগিথানি। এরে মালঠেপ এগত আরো এই যার চরণ এহানর ধূলি এতা আমারতা কতি শক্তিশালী। বৈষ্ণব এতার ধূলি এতা আমারতা কতি শক্তিশালী। এহান বুঝে পারেসিলতা ভগবান শ্রীকৃষ্ণ। বৈষ্ণবের চরণ ধূলির মহিমা। বৈষ্ণব চরণ ধূলি ভূষণ করিয়া তনু, যাহা হইতে হয় অনুভব। গিরিগিথানি। MA, BA, LLB pass করিয়া মোয়ার দেখি লেরিক দে না। অনুপমর দেখি নৌ পারতে। আমার যেতা পণ্ডিত যেতা রাধামোহন কতি পাকরে? রাধামোহন কতিয়া লেরিক পাকরেছেগ। লেরিক পাকরিয়া কোনোদিনও মানু পণ্ডিত নাইতারা। যেগই বৈষ্ণবর চরণধূলি ল পারের উগই শালপাগ পারেরতা, ডাকুলাগ পারেরতা, নামবাবক পারেরতা, কুনলবাবক পারেরতা, কীর্তন বাপুগ পারেরতা। হাই স্কুলর মাস্টার অইলে বিএ পাস করাই লাগতই, কলেজর প্রফেসর অইলে MA first class পানা লাগতই, বৈষ্ণবর ফালুত বনাহান অইলে বৈষ্ণবর চরণধূলি লাগতই। মহাবিদ্যা শিক্ষায়ও বৈষ্ণবর চরণধূলি লনা নুয়ারতাই। তাই আজি আমি পয়লা যে পয়েন্ট আছিল, আমি ক্লিয়ার করি কুংগ। সুদামাই কিহান ভুল করেছিলাং, খানিক আগে মাতলাং, নৌলম করেছি নাই। আর কাও দেখিয়া পলাঙ্গা। সুদামার ভুলহান অইলতাই সন্দীপনী মুনির পুতকাও মরেছিলতা পানিত পড়িয়া। উভয় সুদামাই সাতাক। সন্দীপনী মুনির পুতক যেগ মরেছিল উভয় সুদামাই সাতাক। আগেতে সুদামা না গেছিলগা উপেইতে, গুরুগৃহে শিক্ষা লইলা নাই। কৃষ্ণরে গুরু মাতাই নিয়াম বানা পেইল তা না। সৌগ পানিত পড়িয়া মল্লি পেইতে, সুদামা অই গেলগা উপেইতে, সাত এহান মিলিয়াছিল এহানতে। সুদামার সাত এহান পুতকর লগে মিলেছে বুলিয়া গুরুর আহানির কা গিয়া গেলাগা বা যে কোনো কামে গেলাগা, উপেই লারো তিনগো বরাইলে, সুদামারে তিনগো বরাইলে, কৃষ্ণরে দুগো বরা দেনা করল তা। এরে দুঃসানে হান। সুদামার তো ঘটনাহান ঘটানিহান অয়তা। হানতে সুদামাগর আর এক দুষাহান আছিল, হানতে কিহান হারপাহো। ওয়ালো বার্তন না দিয়া বান্দারা না হিও। বার্তন না ইয়া বান্দারা খেলে সুদামার দেখিল তারাই। এরে অনেক বার্তনও না ইয়া বান্দারা খেয়ে আটটারা তাহে। সিংহইও মরতারাই, পরজন্মে ভিখারি তা। বিনা বার্তনে বান্দারা না হাইও। সুদামাগো বিনা বার্তনে বান্দারা আছে। কৃষ্ণই গীতায় গুরু রাখ লাগাও পে, খেতিত গেলা বিনা বার্তনে বান্দারা, পেটো ওই ঘন্টিগো বাড়াইলেই ছুটের আর। বামুনগই হাতে, পেটগো জারা না লো হাতে, ঘন্টিগো বাড়াইলে গে, ও, এই গাছ খুলি খাবে, হাই হাই বলে খেয়ে হাতে। কৃষ্ণ ভাই নাহি আছে, ওয়াতে খেয়াল নেই। কৃষ্ণ বা আমি খালি দ্বারতা হিঙ্গা বা যে কোনো আহিঙ্গা বুলিও বান্দারা খারে। কৃষ্ণ তো অন্তর্যামীগো হার পান নাই। এতে কৃষ্ণ ভাই বারো গুরু মাতাই দেশে লাড়াও দগিল ঠুকরে। তাতে সব করে না ঠুকরে তা না। হ্যাঁ, কৃষ্ণ ভাই হার পার। এ বুঝবাই একবার। বার্তন ছাড়া বান্দারা খাওয়া আর কৃষ্ণর অনুমতি ছাড়া বান্দারা খাওয়া, বুঝবাই। কৃষ্ণ তো অন্তর্যামীগো হিকেইতো বুলিয়া, এ মোবাইল দিল রে, কেন আর খানি দিক। বাংলাদেশে সে লাভ নেই। তা দিল তাই আর ইহান মি দরিতা তত্ত্বহান। বান্দারা যেগো বার্তন ছাড়া খাওয়া অকল্ল হানতে। দিনা হানতে কিহান করেছে, গুরু মাতাই তিনগো লাড়ো বরা দেছে, কৃষ্ণরে দুগো বরা দেছে। বান্দারাও খেলে মাইতে লাড়ো তা বাটিয়া, কৃষ্ণরে দুগো আন যে তিয়াগো খানে। গাছ উজারার গছ ওয়ালা লুকিয়া খানা ঠেং ওটা। এক্সট্রা ও লুকিয়া খাতা। খুদেন কৃষ্ণই মাতলতা। যৎকরোষি যদ্দদাসি তৎকুরু মদর্পণং। তিতে মরে না দিয়া খেলেও তাতে মরি নে থাইলে তা নাই। হায়, পরজনমে ওয়ান ভুগতেইগা। কৃষ্ণর আংটি ঠকিয়া খাহাতগো, ঠকিয়া খাসত মানে ঘুষ খাহাতগো। চোরহান নাই উহানো, হায়। ওইটাই তো সুদামাগো, কিয়া না গেলগা তা? সুশীলাই বারে বারে মাতলো জাগা বুলতে কিয়া না গেলেগা, এহানর তত্ত্বহান খানি হুনি। দগিরতাও দুসা হাতানা, কৃষ্ণই হোক সুদামারে হিকাইতো বুলিয়া গরে আহিল তানা। মাহাতিতে চরণে বান্দারা খানা, বারে গুরু মাতাই তোরে নিয়াম বরা দেনা। মি কৃষ্ণ কিসাদে ডেঞ্জারাসগো হার না পাহত, রাজনীতির মাঝেও মোর গজে নেই, বানা পানাতেও নেই। মোর লগে তি পেস খেলে মাইতে হিকা দেউরি বুলিয়াতে কিহান করলো? গুরু মাতাই বরা বাজিরিতা কৃষ্ণই চরণে খা দিয়া লুকারগা। গুরু মাতা ওই মাতেরি, মোর বরাতা 10গো বাসলুগো। পাঁচগো খারেগো কুংগো বুলা হানতে, গুরু মাতাই খালকরি হানতে, তা অন্তর্যামী তাই খাসেগো হানতে। ও গুরু মাতা ওয়ালা কা হিপারে তা হায়। চোরগো দললে লমইল না। বুলাতে উদিনতে সুদামারে হিকারগাতা। সুদামা, অতিরিক্ত গুরু মাতাই কম খোয়ানিয়া খালি হিমপিলাং নাই। এ বাজিয়া থসে বরাও তা কত আনগালে। মিয়র তেরা ইহা শুনাই গুরু মাতা আইলে তে মি বাগিতৌ নাই বুলাতে। সুদামা তে পেটগো ডাঙরগো। চরে দেখিলেও হইলেও খারগো। এগো দে কৃষ্ণই মি রাখলু বুলাতে চোর ধরানিও নাইতে দে বাহাক চরে দে কতগো খেইলাং আনতে কিতা ইলাতে চরে দে খেইতে তে মালা গুরু মাতারে বাগাইল তা কৃষ্ণই। এরে স্বর্গ হমাসে দরিয়াই বুল্লা হানতে, গুরুমা তাই আয়াতে সুদামা ঈশ্বর করতেই ধরে বেলতা না। এতদিনে হাতে কৃষ্ণই খারগো। কৃষ্ণই ধরই বুলে দল্লাতে, সুদামা, তোরেতে মাটিক বানা পেয়া। এতদিনে আন তোরে নিয়াম নিয়াম খোয়াউরিগো। কোনোদিন মানুর স্বভাব না যারগা। তোরেতে পথে ঘাটে জরম সতুয়ান হাইহান অসে বুলিয়া খুঁটা কারে। আর সুদামাতে মরানি পরে মালক বাপক নেই গো নাই। গুরু মাতাই, গুরু মাতা, গুরু পিতা বুলিয়া আসেগা। নুকুল মোর ঘরেত্ত। আর এক মি তোরে মোর ভিটাগত না দেহিং বুললো পেই। কানাই নীলমণিরে চেইল। মি সুদামা। হাইহান পেটগো ডাঙর উহান হাইহান। কিন্তু জনমে হান লেরিক পদাগো পাকরেসুগো নাগো, তি লেরিক পাকরলে উহানেই মোরহান বুলিয়া। আইতে মোর অবস্থা হাতে লেরিক না তামকুলাতে ইন্টারভিউতেও এপ্লাই করে নারলু। মিলিটারিতেও গিয়া নারলুগা। কৃষ্ণ তোরে বজিয়া, মাটি বারবন করে বাজিয়া হারপাসুগই। গুরু মাতাই নিকালাইলে মি হবেল গরগো নেই উহান হারপিয়াও মোরে নাটকেইলে। বারো লেরিক এতা পাকরলে মাস্টারগই মাতেরতা সুদামা, এক একে এক, দুই একে দুই হান দে বুলে। না, না, মোরতা কৃষ্ণই পাকরে লমইল নাই। দুগই পাকরানি লাগের থাক, কৃষ্ণই মেতে বন্ধু বানাতে, তা পাকরতই, চাকরি করতই, মিলেইসি করতই। মোরতাতে কৃষ্ণরে দেহুরি, হমা দেহুরি, চাউরি, উহান ছাড়া আর বিদ্যাতে কুরাং করতা। আমার বিদ্যা হইল কৃষ্ণ সেবা। ওদিন উহান দি কালাইতে কৃষ্ণই না মাতে। ওবা, ইয়ে তা বারা বাবুন সৌগ, হতমে সব ইতে তা সৌইলতা না। বাবুনে ক্ষত্রিয় কুপাঙা না খিতারা থা। সৌইলে তে কান্তি সৌইলতারা। ওবা, গুরু মাতাই কুপাং দুহান দিক বুলতে, না, না, দগিয়ে খেয়ে কুলি আকসাটে খাসিগো। ই ভগবান নেই কি আনি আন পিছে কারান যাত্থানতে মি তরাং তো জিঙে গো নাই। কুপাঙা রাত খেইতে। মি কোনোদিন গুঞ্জিতে ফান্দুহান বুলতে না করেসিগো, আইতে নুকুলিয়া জিতেগা নাটকাতা হাই। জীবনে না হিয়া মরলেও তরাংতে ভিক্ষা না মাগ। সসাগরা পৃথিবীত মি যদি হত্তমু বামুনগো ইয়া থাইলে, তোরা হত্তমু বানা পিয়া থাইলে। পেটেগো ডাঙর অসে হানতে মোর দুঃসান নাই। উতা বুলিয়াতে পেটগো বাড়িতে মরে। না হিয়া না পিয়া থাইতো, সসাগরা পৃথিবীত মি হারপাসু তি শ্রেষ্ঠ নায়ক গইতে ইয়া। চক্রবর্তী রাজা গইতে, অর্থাৎ আমার সেন্ট্রাল গভর্নমেন্টর মিনিস্টার গইতে বুলে না। চক্রবর্তী রাজা মানে আমার হেমন্ত বিশ্ব নাগই নরেন্দ্র মোদী। কিন্তু মি সুদামা জীবনে তোরাং কল্পতরুও না মাগতো, অরুণোদয়ও না মাগতো। জিপিগই যদি মাত্তারা গায়া, লেয়া বাবারও লিস্ট আহান দে, জিটেক করো বুললো, সুদামার গর্ভ জিটেক নাই তো, কে বুলে যতক্ষণ পর্যন্ত কৃষ্ণ রাজাগর চেঞ্জ হইয়া রাখা না হেসে পেয়া সুদামা এপ্লাই করে কুড়া নাগই। গৃহিণী ওরে যত মাত্র গৃহিণী কয়, হা, এটা আমি এক দুইটা কি চল পেই তারা, আমিও একটা পেইক নে। সিংহ রাজা ওর নাঙে আহেরতা, কুঙ্গ কৃষ্ণ বুলতারা ও। আজিকার দশাহান ওর কারণে সিহান। এরে কান্থি আন তারা নাই। ও আল্লাহ আজি তাইয়া দেহা করলো বারো তা গেলগা তা। ও ওরে গড়াইয়া তাইয়া আহিলার ওপি তার অহংকারহান। কৃষ্ণ, বেটা কইলে তো নাহে থাইবে না। পৃথিবীর মাঝে কৃষ্ণই জিঙেছে বুলতারা কোনো লীলাহান যদি কোনো লেরিক লাগই দে পারতারা আমি জীবনকার কালে লিখবে না বাদ দিত। আজি বেয়া কৃষ্ণই জিঙেছে কোনো লীলা নেই। অবা, রাধারে বাঁশিগো বাজিতে মাতিরি তা জঙ্কাগো না লরক। হে রাধে। তি এমে কম্পিটিশন আহান রাস নাচিক বুলতে। তি মুনিগো হতে তি আগে নাচ নে। আগে মাতে তা হে রাধে। জগতে আনার মাঝে কম্পিটিশন হাব্বি খেললু নাই হাই, নাচার কম্পিটিশন ও হিকেছুগো। কারদলুক গাদ্দেছু, হাব্বি গাদ্দেছু, তি রাধা। হেবেলেও নাচৌরি, কাদৌরি নাই হাই। আজি বৃন্দাবনে দইয়ে নাচতাঙাইগো। আজিকার নাচা আনা শর্ত কত আর আছে কুংহান। সিংহই জঙ্কাগো না লরানি। আরাক আহানতে কিহান? পিদসত বনমালা উডালো না লরানি। কাঠিসুরিও না লরানি। রাধাগো 12টা বাজলি, এসাদে নাচাও আহেতা। না লরানি বুলিয়া কম্পিটিশন আনো আহেতা। হ্যাঁ। উতাইলে তে নাচিক, রাধাতে অর্থে হারপান নাই। তেইতে কৃষ্ণরে হমা দিয়া হাবিতা পারিনি কইতে তেইতে ঠেকা থাক। কৃষ্ণতে তিতে কারে হমা দিয়া জিংতেই গো। ব্রহ্মারাং গেলেগা না হমা আনলো না না করে, ব্রহ্মা বিষ্ণু মহেশ্বর চতুর্দিকে দে তোর হমা লকুরা নেই। রাধারে তে তিয়া হাত গইতে পারে। কৃষ্ণ মাটিক তি গরে বাপকগো নেই মানু, গার্জিয়ান নেই মানু, মাইরাই তারাগো। বাকুড়িহান খেলে উপে থাইতেই গো নাই। হায়, রাধার ধাতে বাকুড়িহান খেলে কৃষ্ণ আছে। কিয়া কাউলে বিতে তোরাং সমর্পণ করিয়া বসুগাতে লড়লেও তুই জানস, না লড়লেও তুই জানস। জঙ্কাগরে বারো মাতেছে আর পূর্বজন্মের কর্মফলে তপস্যা করিয়া মোর জঙ্কাগো অতগো সিংহইস। লড়বে। রাধার জঙ্কাগো কিতা? উরে মারোয়ারিগরাংত পুনিয়ার জঙ্কাগো থাক। রাধার জঙ্কাগো হংকরেছেগো তিরাঙালর হুনারিগো হংকরেছেগো নাগই। পূর্বজন্মের কর্মফলে জঙ্কাগো সেগাগো। উতাই রাধারানীরে রাতি আয়া মাততারা, হে রাধে, সিংহইসে গলিয়া থাইলেও কিন্তু শারদীয় রাস উহানাতে মোরে লগে নিসগা বুলে জঙ্কা ওই কাদিরি। সিংহইস আজিকার হেনান যদি লড়ে বেলাউরি, উতাইলে আর রাসে না হমেইলে। বুলেতে রাধারানীয়ে কৃষ্ণরে ভক্তিহান করে কাদলো কুংহান? বুলে পৃথিবীর মাঝে যেদিন সাধারণ সতীগো নাগই বুল্লা দিন উহান, শশাগরা পৃথিবীর 34 কোটি দেবতাই আয়া বৃন্দাবনে উবাইলাতা সতী নারীর পরীক্ষা হবে। বৃন্দাবনে সতী কে? রাধারানী সখীতাই মাততারা, হাত বৃন্দাবনে হাবি বেজালিয়া। কোনো আগো ঠিকতা নাগই। আগো রাধা ঠিক বুলতে। হায় হাতে বারো কিসাদে ইয়ারি হা। বৃন্দাবনে তাই হারপাইতাই অনর ঘরে থাইয়া কৃষ্ণর বার্তা দিবি। কৃষ্ণই বারো উপে বিয়া দেনার আগে ভাই সিংহের কথাটা ওরা ইতা কুংহান বুলে বিয়াতে অইতই হাই, কিন্তু বার্তা রাখতই কৃষ্ণর। কিয়া এহান দুর্বাসা মুনি দেশে বরহান। দুর্বাসা মুনি বারো অ্যাডভান্স বরহান দিয়া থ না। রাধারে যদি দুলসরাত বিয়া দিতারা, পাত নালি বুরুঙ্গাতে আর রাখতই গাগো। রাধারানীর বরে আর একবার কুমারী থাইতে পাসে হান না। উদাহরণে কৃষ্ণই রাধারে যেপেই বিয়া দিল দুঃখ নেই। কারণ আকরুতে গোড়াই আর আদিরি আগো নাই। ওরে জটিলাই কুটিলাই বারো রাখতারা, ওপি রাখতারা, উহানে ঝামেলা। নাহলে আমার বউ তে সাদে হেসিঙে টটরাসিগো। হেসিঙে মাতেহিতাই কি আর রাধার কৃষ্ণর বাদ রাধাই রাখতই বুলতে। জটিলা কুটিলাই হাই বুলে বিয়া করে হদিয়া। ননদেকে হৌরেকে বারো মাততারা সিংহ, বাঙেদে মিয়াসু বাতেদে। জটিলা কুটিলা হিতা। ইমে সিধা টুপিধারীগত হমেইতে সিধা ইতেইতা। এহাতে হেসিঙে নৌটো ওরাস। তুমি যদি এহান ফাইনাল কররাই তাহলে তো কৃষ্ণ আর খালি লইস না। জটিলাই যদি হেসিঙে রাখবো আমি মাতিয়ার তাহেত। নিঙলর গোত্র হতে কি কথা আত্রেয়, মুনিগর গোত্র হতে সাদেগো। উতাইলে তে জটিলাই কুটিলাই উদিন মাতানি তো কছিলাই আমি বাঙেরে বাতেরে রাখতাঙাইগো বুলিয়া। অতএব রাধারানী সতীগো। এরে সতী পরীক্ষা আনতে কিসাদে? নালিবারে বুরুঙ্গাই পুলাহান স্যাংশন আছে বুলিয়া হুনিয়ার। হাইহান অইলেতে জিংতাইলাং নাই। হাই বাটি করো। হাইহান অইলে জিংতাইলাং। নাগইহান অইলেতে। নাগইহান অইলে রাধারানীরে বসলে লালইতেই নাইলে লাল নারতি। যদি রাধারানীরে হাবে বসতারা, উতাইলে নালিবারে বুরুঙ্গাই পুল দেনা নাও লাগেরে নৌ লাল পারতি। আজি সরকার কতি বাস লইস তা, রাধারানীরে ইয়া করলে সমস্ত পুলে তা লাল পারলাইস। সরকারর ফান্ড এগো যদি বাড়ানি মনিয়ার, উতাইলে রাধারানীরে বসলে পুল লালানির মন্ত্র রাধা ছাড়া কারহাঙও নেই। কিসাদে? বুলতে রাধারানী পুল লালানির পরীক্ষা আলোক কলাহান কিহান? এরে নালিবাড়িত বুরুঙ্গার সরাহান যদি কেশ আগাসর দিগল করে থইয়া যদি লাল পারতারা উগো সতীগো। হানতে জটিলারে ডাকলাতা, তিতে দিনে হারলো দৌড়িগো হাই। চেকতা নালিবাড়ি পুলহান লাল। কিসাদে চুলা গাছর গজেদে। জটিলাই মাতিরি। তিতে বিদ্যাহান না হিকেছু, তাইলে তি সতীগো নাগই যাগা। এপে সতী নারী চলে হেতা। সতী নারীগো মইতে গেলেগাতে সতী নারী আগর কেশ আগাছ, চুল বুলানি মান গম নেই। কেশ আগাছ লাগে না। কেশ মানে চুল, হাব্বি হাব্বি বাংতা। সংস্কৃত শব্দ। তাহলে সতী নারীর কেশ আগাছলো পুলহান ছাড়া লালনি। তে সতী নারীর কেশ বুলতে দেখুন তা রাধার কেশ আগাছ থইলা টানা। তে এরা সতীগো বুলিনি মাহিতে। জটিলাই পারাহান দিতে জটকো পড়িয়া মরলি। কুটিলাও নাল্লা হানতে। ও বৃন্দাবনর যত সতী আহতা আহতা হে, এহা লালকুরা। আবে ডর পেইলা, কুঙ্গো ইয়া করতাইও। রাধারানী উপে মাতিরি হা। হই মা, আজিকার দিনে আর যদি মি পরে পড়ুরিগা, উতাইলে তে কৃষ্ণ তোর বাঁশিগৌ ফেল, রাসানৌ ফেল, আর জীবনে কোনোদিন রাস নাচ নাচতাই। এখন তুই যদি রাস না নাচর, উতাইলে পতি অঙ্গে আবরণ, রাধায় অঙ্গে আবরণ, গোপী অঙ্গে আবরণ, আলিঙ্গন দিয়া মোরে, শীতল করয় ও রাধে বুলাতে তিতে দেহগো যেবাকা হিমপার উবাকা রাধারে বিসারে তা আলিঙ্গন দিয়া মোরে শীতল কর ও রাধে। এলাতা হাব্বি কাপা যিতইগা। তি জিংতাইবে জাগা নেই। কিয়াকা বুললে, দ্বারকাত থাইলেও মাইর, মথুরাত থাইলেও মাইর, এগদে থাইলেও মাইর, হুদ্দা আহানির জাগাখান কুংহান, এরে রাস এহান, কুনামর রাসহান, এরে আমার জাগা যাই সংকীর্তন করতে, আরতি রাস উহান ছাড়া আহির জাগা। কৃষ্ণ যত বাকুড়ি লীলা হাব্বি জাগাত আহে, তা হুদ্দা রাসহানাত আহিতারা। কৃষ্ণ কথা আহানি না মনার কথা, তাতে মে হুদ্দা মাইর করিয়া কাটিতই কথা। ওপে রাধারানী মাতলহান কৃষ্ণ, মিতে তোরাং দেহগো কাত করেসে উহানতে, মোর ওজনাতে শূন্য, শূন্য হইল বৃন্দাবনে, নারগনে ইলাতে গোপী আমার কর্মদোষে। হাতে শূন্যগো বুড়েরগো না বাগেরগো না ওজনহান থারগো, শূন্যর ওজন থাকেনি। রাধারানীতে রাসহানার মাঝে ললিতা সখীরে ডাহিয়া মাতিরিয়া, ললিতে, কৃষ্ণ ছাড়া অইলু বৃন্দাবনে, শূন্য অইলাম বৃন্দাবনে, হাতে রাধারানীতে রাসহানাতেই শূন্য অইয়া বসে। হাতে কেসে গাছর গোছে শূন্যগো গেলেগা, বুড়তইতা না, বাগতইতা না, কিতা করতইতা? অতএব রাসস্থলীতে রাধারানীর শূন্যতাহান যেগো হারপার উগোকা তৃষ্ণা লাগে। কৃষ্ণ এবারও আর সেদিকে হান হইতে পারে বুলিয়া। কৃষ্ণগো বিপদে পড়ে হেতানা কুংহান। রাধা পরে পড়লেগা রাস নেই। আজি বিয়া কৃষ্ণরে মাগেকুরার সংখ্যাহান নিয়ামতা, কৃষ্ণরে দেখুরার সংখ্যা নেই। একমাত্র রাসর দিনে পলেয়ান করে ও 10,000। ডাকবার আর ও এটা রাসহান জুটলে হুদ্দা দেখুরা। সেটা আজি পিয়া রাসলীলা করিয়া পাকুরাগো আহিতা। একমাত্র দেখুরার জাগাহানে তাই রাসলীলা। হুয়া কৃষ্ণই মাতের হা, দিতারা লীলাখান উহা রাসলীলাহান। বাকিতে দুর্গা পূজা, সৌগ চাকরি পায়। আজি পেয়া কোনা ওই সৌগ চাকরি না পেয়া দুর্গা পূজা বওয়া আইতা। না মুনিশ না পেয়া দুর্গা পূজা বওয়া আসে দেহিতা। জনমে আর উনামর তাই রাস করিয়া কিতা আন পেইলা গো, সুখ করেও না পেইলা। আরো তে জনমে আর রাস করিয়া কিতা পেইল। গিরি তাই মাতলেতে খানি আর না লাগে। যতগো সূত্রধারী কথারা নিগল তা বিষম পরিবার তা কারিয়ার হাইতারা। আজি বিয়া কোনো সূত্রধারী কারা হালো নাটেছে। অথচ এলা দিলি 10,000। খেকা বলে, তারও আজি বিয়া কোনো সূত্রধারী জাকা একদম ত্রিপুরাত্ত লাগি আসতা। এটা সূত্রধারী, এটা 10-20 হাজারিতা। কিন্তু আজি বিয়া কারা হালো নাটলা। কারণ এ পথে বলতে আহির পানির পথগো। ও হলো, আজিকাল রাধারানী আটিয়া যিরিগাপে কৃষ্ণগো ঠেকাত পড়িল কুংহান। বাসিগো। তোরেতে রাধারানীরে উরে না লরিস বুলা দিনুহান। রাধারানীর তা হাব্বি না ললা তাহে। কিয়া? বুলে রাসর গোপে নাচতারা উহা না লরানি নাচা। গজগতি, গজগতিতে লরেরগো। রাসর এলাহান মানে কিতা বুলতারা তা। রাধারানী যেবাকা রাসহান নাচিয়া যারগা, যিরিগাপে কিতা গজগতি, মানে হাঁটে হাঁটে। ধীরে চলে রায় কমলিনী। তাইলে রায় কমলিনীগো যদি ধীরে ধীরে আটিনি জঙ্কালর থইতা। আজি বিয়া কোনো গোপীর নাচা আনা চন্দা আনা হেতা। চা তোর বিপদহান তি ডাকলে তা। রাধারানী এগোই মাতলহান কুঙান। কইতে সাজদারিগো, সূত্রধারী, হুদ্দা হাতে হাতে লাউতা দেই, ধীরে চলে। জঙ্কা ওই মাতেরি আরি মে সাদে আট, মিনো লড়তো। নাচাহান লমইলুপে কৃষ্ণ যেবাকা, নাচাহান পরে রাধারানী মাতেরি তা কুংহান। কারণ রাসলীলা নাচা ওয়ানে কৃষ্ণলীলা ওয়ানে তাণ্ডব বুলতারা। রাসলীলা ওয়ানে লাস্য নাচা বুলতারা, তা আমার চূড়ামণি মোর বন্ধু আছে। লাস্য নাচা ওতা হাতে হাতে, তাণ্ডব নারা ওতা চঙ্গে চঙ্গে। রাধারানী এবারে খুরু মাতি আর সিংহস, মুরগত লাগাছ চূড়া গলরব। বুলের হাতে ডাকুলা হইতে পইলা কৃষ্ণ ঝন ঝন। পদযুগে নপুর বাজে, বুলাতে নপুরগো নার লড়িয়া বাজতইগো। যেতে কোন সূত্রধারীগো ঝন ঝন পদযুগে নপুর বাজে না বুলিয়া। রাধারানী মালতা, মোর জঙ্কাগো না লড়েছে মাইতে, তোর নপুরহানও না লড়তই। বুধরে ইশালবা হইতে করতে তার রাজধানী করতে ঝন ঝন পদযুগে নপুর বাজে বুলে, নপুরগোতে লড়লে হে বাজত নাই। উপে রাধারানী মানে কই বাসিগো দে। এহান তত্ত্ব এহান ব্যাখ্যা করলে আর মেলা গাতে লম করি গা মানু কানি এদি সেদি গইতারা আমি হারপাউরি। সময়হান কই টাইমটা? হ্যাঁ? অতএব, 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 লম করুরি, মি হারপাউরি। কিন্তু রসাহান আর না পড়িয়া কিসাদে লম করুরি। অতএব, বাসিগরে মাতেরহান বাসিগো। রাধারানীরাং বন্ধকে আসিলেগো নাই, হাই। বন্ধকে দিতারা জিনিস উতা মি সুটা নারেসু। আজিকার লালইলে পে, একদম কেশব তার সিধা অইয়া যিতেগাতা। রাধারানী হেখরুনতে, উজনহান দিনি মাহি বাসিগই ধরসে হানতে। চংদ চংদে লালইলি হানতে। পৃথিবীর মধ্যে ওদিন ঘোষণা করলা তা জগতের মধ্যে একমাত্র সতী নারী হলো রাধারানী। আর কোনো সতী নারী না। অতএব আজিকার আমার যে মৃতা বৈষ্ণবগ ইহধাম বেলিয়া বৃন্দাবন ধামে গেছেগা, তা মরেসে দণ্ড খানিক খেয়াল করি। গিরিগিথানি, কুঙ্গথাং দ্বাদশীর দিনে কর্ম পেইতারাগো? দ্বাদশীর দিনে কর্ম পাকুরা বৈষ্ণব, কোটি কোটি বৈষ্ণবের মধ্যে আগজ্ঞ মানু দ্বাদশীর দিনে কর্ম পেইতারা, তাও মৃতা বৈষ্ণব আজি আমার মৈরাং চাওবা গিরকে সমস্ত প্রতাপগড়রে উজ্জ্বল করে দিয়া মাতলহান। দ্বাদশীর দিনে পারান না করিয়া যেতা বৈষ্ণব আইতই তার চরণ ধূলি লইয়া আমি রাধা কৃষ্ণর দিব্য লীলাহানাত আব্বিহান আহো, মি নাম মারাত আইয়া তোমার লগে নাচতৌগা। 2 নম্বর, কৃষ্ণ জন্মহান চেয়া 5 দিনকার পরে রাধাষ্টমীর ভিতরে আমি নাম এহান চলেসেগো নাগই। গিরকে রাধাষ্টমীহান পাসেতা না না পাহেতা? পেইল। হাবিত্ত ডাঙর ঘটনাহান হুনো, আজিত্ত কিহান আরম্ভ সেহান মাততা। আজিকার দিন এহানাত্ত পূর্ণিমা পেয়া কিহান চলেসে সেহান মাতো। সমস্ত বিশ্বর মানু, আস্তা বিশ্বর মানু, এরে আজিকার দিন এহানাত্ত অষ্টমীর দিনে রাধাষ্টমীর লমইয়া, নবমীর পারান্না লম করিয়া, দশমীর দিনেত্ত আরম্ভ লীলা উহান অইলতাই, পরীক্ষিত মহারাজায় শুকদেব গোস্বামী তারাংত 7 দিনকার ভাগবত হুনেতা আজিকার দিনে। ভাগবতহান পৃথিবীর উদয় হতা আজিকার দিনে। পূর্ণিমার দিনে লমইতইগা। এবাকা ভাগবত সপ্তাহ বুলতারা অনুপম হাব্বিও হারপাসি। তাইলে গিরকেগো আজি ভাগবত সপ্তাহহান পেইলতা না না পেইলতা? আজি ভাগবত সপ্তাহ। আরাক গুণহান কুংহান, কইহান গুঞ্জুর আসে হান খালকরইগ। আরাক গুণহান তাই ভাদ্র পরিক্রমা। এবাকা বৃন্দাবনহান ভাদ্র পরিক্রমা করতারাগো। খানিক খেয়াল করবাং, আস্তা দেশহান হাব্বিরে আশীর্বাদ করিয়া উদ্ধারর পথগো দেহা দেশহান হাব্বিয়ে হুনকা বুলিয়া মাতুরিহান। ভাদ্র পরিক্রমাহান কুঙগই করেসিলতা? সনাতন গোস্বামীয়ে 84 কোশ বৃন্দাবন বুলেসিলতা ভাদ্র মাহানা। ওয়ালে ভাদ্র মাস এহানরে মাততারাতা বৃন্দাবন পরিক্রমার মাস। আমার জেঠা বাবাকা বৃন্দাবন পরিক্রমা সনাতন গোস্বামীর হলো বৃন্দাবনে বুলেরগ। মি যদি অনুরোধ আহান করুরি হাবে যদি থ পারো। গেলা কালি বাংলাদেশ করলা, হাবিগদ করলা। মুঙর মালঠেপগত্ত, সেই পাঙাং অইলু বালা। ভাদ্র পরিক্রমাহান চলেসেগ। হরিনাম মারল বুলাহান দিয়া পারলে। আমারতা নিয়াম পারা হবাই। গতদিন তিনা হালো মি লেরিক দিতে মাতেইলু। কিয়া বুললে ধর্মকর্মতা খানি মানানি লাগে। সমস্ত হিন্দু সমাজে বৃন্দাবনে এবাকা ভাদ্র পরিক্রমালো হরিনাম করতারা। সুপনার হরে হেরইলে উঠানার ভিতরে মালঠেপর ভিতরে অইল বুলাহান দিয়া দে। বিশেষ করে পূর্ণিমা পেয়া। এবাকা পরীক্ষিত মহারাজায় সর্পদংশনেত্ত জিংতানার কা বুলিয়া শুকদেব গোস্বামীরাংত ভাগবতহান দিত শুন হুনেরগ। অতএব মৃতা বৈষ্ণব এগর কতিহান গুণ জুড়াইয়া গিয়া যারগা। লমিতেগা হাবিরাং ভক্তি আহান করিং গিরিগিথানি। হাই লমইগা। মোর ভক্তি আহান করিং হাব্বিরে। মনীন্দ্রই বাজারিয়া মাতানে রাখতে পারে। ওয়ালা মনীন্দ্ররে মাতলুতা, মি অমুক দিন ওয়ালে লেরিক দেনাত আইতৌ, মতা য়ারি খানি আসে। কারণ এগো ডাঙর বৈষ্ণব আগো গেছেগা। আস্তা প্রতাপগড়গ সূর্যগ লাভেসে হা। আদে আহের কালি, বাগারার গদ্দীশ্বর ইগা বারোমুনিত্ত তা দলা হালো আহের এপি। 1টার সময় ফৌলতাই, 12টা 1টার ভিতরে ফৌলতাই। বারো পাত্ত সাধু বাবার বংশর দলা হান আইতারা। তানু গাড়ি আহান। হাই তো খেয়াল করবা, এতা কোনো আমি পয়সা দিয়া আইতারা হান না, তানু ভাবে আইতারা। গিরকর প্রচারহান যেহান অইলু হালো। এহান তার ভাগ্যহান এবং আমার প্রতাপগড়র ভাগ্যহান। বিশেষ করে বুরুঙ্গা গাঙর ভাগ্যহান। ঘাগারার গদ্দীশ্বর এইগা তার দল আহানলো, মোরে আজ কাকা ফোন করলো, এইগা সাদে বৈষ্ণব আগো সবে তুমি যদি হাবিহান না হবে, আমি ডাঙর করলে হে ডাঙর হইতো। বাংলাদেশর বৈষ্ণব লালনিকা মাতলার অসুবিধা আছে, নাওলা লইও। তানু আমার এহান দেখতারা হাবি হপি থাই। তো বারোপাত্ত সাধু বাবার বংশর শৌ আইতারা, বারোমুড়িত্ত গদ্দীশ্বর এইগা আহের, মেহেরপুরেত্ত ইশালপা ডাকুলা, কাননী, কাননুগো নাং করা মেহেরপুরর ইশালপাও। তানু হাবিহান সালসি, এ বৈষ্ণব এগর গর্গ দর্শন করিগা, তীর্থহান দর্শন করিগা। হাতে তানু নীলাশ কুমার আছি, কানন দাসে মাতলা, আমার তা মনসিকার দল উহানো নাইও বুলতে বললে সালসি। উতা কোনো আমি দহিনা করে আনি আসা না। তো অনিল রাজকুমার আছি, তানু 12:30টার ভিতরে মেহেরপুরর একাদশী দলহান। তানু নাম সংকীর্তন সহ আইতাই। এতা আইতাই। তিনাখালর দল উহানরও আমি মাতলাং আর তানু ওই মোরাগো আছে হানতে ওই কতগো থাইতাই, কতগো আইতাই। উনামেত্ত দুহান গাড়ি এবাকা আমি মাতলাং আর তানু সালসি। লোয়ারপাড়ত্ত আহেসি বিশ্ব হিন্দু পরিষদ করের আমার বানু আছি কিতা আছি তো আইতারা। লগে বা ত্রিপুরাত্ত প্রাক্তন মন্ত্রী বিজয়লক্ষ্মীদি আমার ঘরে এবাকা আছে। কালিয়া নাঙন নাঙন আর তো বুলিয়া। এ বুড়াগর দর্শন করানি লাগের গো বুলিয়া। তো বারার মানু এরে হাব্বে যদি এসাদে হারৌ হারৌ আইতারা, আমি বুরুঙ্গার মানুর কর্তব্যহান থাইতিতা না না থাইতিতা? এবে পয়সা নিকলর, চান্দাও নাও করেছি, কিত্তাও না করেছি। যেতা আইতারা উতারে আমি গাড়ি ভাড়া দিয়া আনি, তাও নাগই। আমি একখান উদ্দা অনুরোধ আহান করলাম তা, যাহাতে ফেশন নামসা তা পিদিয়া আসরগত আহে দেনা। স্যুট প্যান্ট পিদিয়া আনাহান অইলে আমার লাইট দিতাঙাই, কিতা করতাঙাই, কুত্তেই কিতা পিদিয়া। নিঙল বেয়াপা যেতা আসিতা, এহান দর্শন করানিকা হাব্বে যাহাতে আমার সামাজিক ফিজেতে হারলো আইলেতে। আমার তা, আমার লাইভ ভিডিও দিতাঙাই মানু এতাই আমারে প্রশংসাহান করতাই উহান আমি পানামনি, আমি প্রতাপগড়র মানু উহানতে গেছিলাং তা হাবি, কিন্তু গাঙর মানু আগো না দেখলাং। প্যান্ট ফুটি পিদিয়া আইলা বুলে আমার তা ডাঙর লাজ আহান পেইতাঙাই, হানাত তো আমারে চিন্তা করে জানা, আমি অনুরোধ করি। যাহাতে সাদে আসরগত আহানি, এক ঘটিকায় অনিল রাজকুমারে লেরিকহান দিতই, তানু সংকীর্তন করতাই পিছেদে। মন্ত্রী আগো আইরিয়া তারা কো বিধি তানুরে সম্বর্ধনাহান আমি কাঙ দিতাঙাই। এবং আমি হাব্বিরে প্রসাদীর ব্যবস্থা কিতা আমি করেছি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘত্ত, আমার সংঘগর তরফেত্ত হাব্বিয়ে। অতএব, মনীন্দ্রই ঘরে ঘরে গিয়া মাতে নাতে পারে। মি মে হাব্বিরাং মাতুরিহান, আমার সেনানো আসি, আসি, উসারা ইন্দি আসি, আসি। হাব্বিয়ে নিজর কর্মহান বুলিয়া আমি এহান ইতিহাস বিখ্যাত কাম আহান অইতইহান। এসাদে প্রতাপগড়ে জীবনে একাদশী এসাদে নাওস। এর ইতিহাস আহান, কারণ তার গুণ আহানে অইলহান। তো আমিও আইতাঙাই 12টার উগদে, এহান পরিবেশ আহান বিনি হাব্বে মিলিয়া, যাহাতে আমার মান ইজ্জতে আর রক্ষা করানি, আসরগো খালি ডাঙর করানি। করতা পিয়া মানে একটা তো করতাই, হাঙ্কা নিয়ম ভাঙ্গা পিয়া, থইয়া লম করতা হয় না, কিহান তো? হাই বা, আইতাই তো 6টা বা 4টা, এখন তো আইতাই মানু তারে ঙক করতাঙাই, খৌইতাঙাই, পেউইতাঙাই, উতার মাঝে জাকুরাকতা থাইতে পারে, ঠাকুরাকতাও থাইতে পারে। বিজয়লক্ষ্মীদিতে কর্মহান নাং অইয়া দিত বাবু। বা আরতাও আগো দুগো থাইতে পারে। বা গাড়িলো আইতাই তা গাড়িলো ফিরতেও পারে। আমি 6টা সেন্দারা গেলাম কোনো আমি মনিতাঙাই না। আমি হাব্বিরে অনুরোধ করুরি। হাই ওয়ালো, আমার ওয়াল লম করতাঙাই সেন্দার আগে। নিয়ম অইলে 5টা 6টা দিতে নাই, কিহান তো? বারো পিছে 7টাত বই তারে, না ও আসর উগত বাড়ি বই লম করো। কন্টিনিউ করলে তার চিন্তা নেই নাই। ওদিন আমার গাঙর উপরে বা হাব্বির নাম বাবক যেতা আইতাই। উতারে হাব্বি আর একসাথে পুলইয়া, একসাথে লম করিলাম, কিহান তো? নাকি তা? তো এহান আমি হাব্বিরে অনুরোধ করিয়ার, যাহাতে কর্ম এহান হবাইয়া জানা, কালিকার এহান বিরাট ডাঙর আহান। বিলবাড়িত্ত যেতা আসি অনুপম গাছি হাব্বি থানা। বারো আত্মীয় স্বজন যেতা আসি তা হাব্বি সিজিলে থানা। এহান মাতিয়া আজিকার মহান বৈষ্ণব গিরক এগর আরেক দিন আহান তার সংকীর্তন করে পারতানি নারতানি দুঃখ আহান থাই। অতএব জেঠাবা গিরক তা নিত্যধামে গেছেগা। ব্রজ বৃন্দাবন ধামে গিয়া, পয়লা নবদ্বীপে গিয়া, গোবিন্দবাড়িত হমিতইগা। গোবিন্দবাড়িত হমিয়া সাধু বাবারে দেহা করতই। সাধু বাবারে দেহা করিয়া গঙ্গা স্নান করিয়া, অপেত সাধু বাবারাংত বিদায় লইয়া। কারণ গুরুঘাট ঠান নালা লইলেতে। ঔপেইত্ত নিত্য বৃন্দাবন ধামে গিয়া রাধাকুণ্ড, শ্যামকুণ্ড, গিরি গোবর্ধন, নিধুবন, জাবর, বর্ষানা, নন্দালয়, চরণ পাহাড়, হাব্বিতা পরিক্রমা করিয়া লম করিয়া তার গুরুদেবরে দর্শন করতই। গুরুদেবই তারে নিভৃত নিকুঞ্জ বনে নিয়া যিতই। গিয়া হদিয়া ঔপেইত আমার গুরু পরম্পরাহান ইলতাই বিশাখা সখীর গুরু পরম্পরা। বিশাখা সখীগরাং গিয়া কাত করিতই। বিশাখা সখী গিয়া তা গুরুদেবরাংত কি নামহান পাসে মঞ্জুরি বলো। অথবা ইশালপাগই যদি মঞ্জুরিগ নেইলে নবীন মঞ্জুরি আগ দিতই। ঔ নবীন মঞ্জুরি বলো রাধাকৃষ্ণর যুগল সেবা করিতই। পানার পরে কলিযুগে বারো ফিরিয়া আইতই বৃন্দাবনেত্ত। ফিরিয়া আইয়া নরোত্তম ঠাকুররাং, কীর্তন মাপুগরাং, নরোত্তম ঠাকুররাং কাত করিতই। কারণ নরোত্তম ঠাকুর নাইলেতে এ মৃতা বৈষ্ণব এগ নিত্য রাসলীলাহানাত হমা নুয়ারতই হানতে। ব্রজর রাসলীলাহানতে ইশালপাই নিতাইগা, কিন্তু ভজনর রাসলীলা ঔহান নরোত্তমে করুইতই। ঔহানলো কীর্তন মাপুগরাং যাইতারা। এতা হাব্বি তারে আমি হিকানি না লাগতই, থাইতে হাবি হিকেসেগ। এবং নিজে তা করেসেগ থকিয়া, নাম এহানাত হাব্বিহানে শুদ্ধভাবে আইলে পারলেতে, কোনো কোনোগই যদি পারিয়া কালিকার একাদশীহান অর্ধেক অইলেও করে পারলেতে, পূরণ করলেতে কিত্তাও নেই। উতারে মহাপুণ্য অইতই বুলি আমি নিংকরিয়ার। এহান মাতিয়া হাবিয়ারে হরিধ্বনি আহান করানিকা সাদরাং ভক্তি কাত করুরি। নিতাই গৌর প্রেমানন্দে বল হরি। নিরন্তরে নরে ডাক বল হরি। করে পারলেতে হবা নাই, বললেতে কুরাং করা পারা। কারণ ঘরর মানু তে হাবিয়ে করিও। ঘরর মানু কালি কমসে কম হাবি। হায়। গিরিগিথানি, আমার প্রতাপগড়র আমার সভাহান খানিক সাদিক।